예, 안녕하십니까. 오랫동안 기다리셨습니다. 참 아까도 기다리면서 한미가 역사를 많이 쓴다 생각이 들어요. 이렇게 긴 주주 총회도 뭐 많지는 않을 것 같고 이렇게 많은 관심도 그렇고요. 하나 느낀 거는 한미의 역사가 여기 끝이 아니다라고 생각을 합니다. 저희 형제가 지금 이 자리에 서게 됐는데 앞으로 저희 가족들도 다 같이 얘기할 수 있도록 그런 자리를 만들 거고요. 그리고 저희가 예전에 말씀드린 것처럼 회사 발전에 대해서도 조금 더 집중하고 그리고 겸손한 모습으로 커가는 모습을 많이 보여드리겠습니다. 오늘 굉장히 오랫동안 기다려주신 것 같은데 더 설명하는 것보다 간단히 그냥 말씀드리는 게 좋을 것 같다고 생각합니다. 제가 몇 가지만 키워드 스타일을 제가 좀 준비를 했습니다. 그래서 너무 시간이 오래돼가지고 일단 첫 번째로 떠오르는 생각은 never again. 더 이상 이런 거는 없었으면 좋겠습니다. 그리고 제일 먼저 우리가 생각했던 거는 주주란 주인이다. 주주는 주인이다. 그리고 저는 같은 주인이기도 하고 사원이기도 하지만 고객보다도 어떻게 보면 주주가 더 저는 중요하다고 느껴지더라고요. 왜냐하면 고객은 제품을 사지만 주주는 제품이 없을 때도 돈을 내고 저희 믿음을 사고 믿음을 주시거든요. 그리고 이제 오늘 사실은 모든 주주들이 어떻게 보면은 영광스러운 일이라고 볼 수 있는데 저희 주주들은 저희 한미사이언스의 주주라는 한 원팀은 법원도 이기고 연금도 이기고 누구도 이기고 다 이겼습니다. 그리고 전 개인이 한 게 아니고 정말 맨 마지막까지 우리 모두의 어떻게 보면 모여 있는 힘이 이겼다는 게 그래도 이게 배고픈데 이게 큰 위안이 되고요. 여러분들도 이때까지 기다리셨는데 그게 아마 가장 큰 의미일 것 같고 아마 어떻게 보면은 좀 굳이 일어나지 않아도 될 일을 저희가 주주들이 지금 사실은 처리를 한 것입니다. 우리 주주들이야 물론 자랑스럽지만 이런 일이 자주 있으면 안 될 것 같습니다. 이게 저희가 그래도 저희는 버티긴 했지만 그래서 이제는 이런 일은 더 이상 아니었으면 좋겠고요. 앞으로 저희가 하고자 하는 그 내용들은 많이 얘기를 했는데 그동안 제가 또 공격을 받느라 제가 한 얘기가 되게 좀 실없이 바뀌거나 그랬는데 절대 실없는 얘기가 아니고 되게 의미가 있었고 이제 정식으로 저희가 자리를 갖출 수 있으면서 이제 팀 다시 돌려가지고 이런 것들을 공유를 할 거고요. 오늘 좀 많이 좀 서운했던 거는 이 모습이 우리가 한미사에서 이 모습까지 갔었구나 하면 너무 죄송합니다. 이 브랜딩이라는 것을 다시 바이블로 다시 확립을 해가지고 긴급하게 복구를 할 예정이고요. 그냥 자유롭게 일할 수 있고 동시에 자유롭게 배울 수 있고 그런 회사가 만들어지면 그 브랜드가 저절로 나타날 거라고 생각합니다. 그래서 우리가 가야 될 회사는 늘 배울 수 있고 늘 놀 수 있고 같이 일할 수 있고 이런 것들이 다 합쳐진 그런 새로운 나름대로 ESG에 부합하고 발리업이 되는 발리업 요즘에 좀 상품명에다 쓰지 말라 그랬는데 아무튼 그런 회사가 되도록 노력하겠습니다. 그리고 꼭
제가 세 분을 꼭 이 자리를 빌어서 고맙다고 말씀드려야 돼요. 고맙고 때로는 또 저희 어머니하고 저희 여동생은 이번 계기로 많이 좀 실망을 하실 수도 있는데 저는 같이 가기를 원하고요. 그리고 이렇게 회사가 뭐 50조 티어로 가는데 발급되는데 여러 할 일이 많기 때문에 저는 예전에 다시 나가신 분들도 다시 돌아왔으면 좋겠고요. 그리고 끝으로 요번 저희 그 형제 스튜어드십에 그 표결을 수집하느라 많은 분들이 노력을 하고 정말 많은 분들이 고생도 하고 뭐 밤도 없이 이렇게 일을 하시고 그런 팀들이 있는데요. 저희 사단인데 너무나 진짜 가족같이 고맙고요. 그 다음에 저희에게 의결권을 위임해 주신 분 중에서 조용필 선생님이 계십니다. 이 자리를 빌어 정말 저희에게 한 표를 소중한 한 표를 주셔서 정말 감사하다고 말씀드리고 싶습니다. 그리고 여기에 계신 그 언론하고 그다음에 여기 이 일을 하시는 모든 법조계 분들도 그렇고 정말 고생 많으셨고요. 앞으로도 할 일이 많을 것 같은데 정말 오늘 오랜 시간 고생 너무 많이 하셨습니다. 감사합니다. 혹시 질문? 신동국 회장님 빠지셨습니다. 신동욱 회장님. 맞아. 이어서 말씀드리겠습니다. 그리고 이 일에 어떻게 보면은 절대적인 키맨이셨던, 그리고 처음부터 저희는 뭐 신 회장님의 의견을 잘 모르지만 어떻게 보면은 처음 이 회사가 생겼을 때부터 키맨이셨던 것 같습니다. 그리고 그런 역할을 또 앞으로도 기대를 하고요. 정말 저희를 믿어주시는 거에 대해서 정말 감사의 말씀드리고, 그리고 책임감 있게 잘 숙제를 해 나가겠습니다. 제가 똑같이. 저는 소액주주라는 단어 안 쓰겠습니다. 대주주하고 소액주주 무조건 주주. 그리고 우리는 이제 주주회의 어떻게 보면 오늘 성공을 했고 주주가 이겼기 때문에 앞으로 이제 주주들이 원하는 회사로 더 나가고요. 그다음에 뭐 주주 환원 정책 뭐 이런 거 얘기 많은데 그냥 다 있습니다. 합니다. 감사합니다. 소장님